오늘의 실험 제목은 무엇인가요? 미니 선풍기입니다. 비행기 앞부분에 이것을 무엇이라고 할까요? 프로펠러라고 합니다. 프로펠러가 빠르게 돌아가면 어떻게 되나요? 바람이 붑니다. 선풍기 날개에 관한 영상을 보고 그 원리에 대해 알아봐요. 재료를 살펴볼까요? 재료들을 확인하고 빠진 재료가 있다면 선생님께 말해주세요. 전동기를 한 번 더 확인해주세요. 자, 이제 만들어 볼까요? 전동기를 전동기 끼우개에 끼운 다음 전동기 축에 프로펠러를 끼워주세요. 건전지 끼우개와 전선을 플라스틱 관 안으로 통과시켜주세요. 전동기 끼우개를 플라스틱 관에 끼우고 투명 테이프를 건전지 끼우개 양쪽에 붙여주세요. 건전지 끼우개의 검은색 전선과 전동기에 연결된 전선을 스위치 끼우개의 구멍으로 통과시키고 전선 2개를 스위치 다리에 연결해주세요. 스위치를 스위치 끼우개에 끼워주세요. 건전지 끼우개와 전선을 플라스틱 관 안으로 넣고 스위치 끼우개를 끼운 다음 스위치를 켜보세요. 어떻게 되었나요? 결과를 확인해봐요. 선풍기는 주로 더운 여름에 시원함을 느끼기 위하여 사용하는 기계예요. 무더운 여름날 우리를 시원하게 해주는 매우 고마운 것이에요. 이번 시간에는 휴대용 선풍기를 만들어보고 그 원리에 대해 알아보았어요. 스위치를 켜면 전동기가 작동되면서 프로펠러가 회전을 해요. 이 프로펠러가 회전을 하면서 바람을 일으키는 것이에요. 왜 그럴까요? 과학 원리를 알아봐요. 선풍기는 전동기를 이용하여 회전 날개를 회전시켜 바람을 일으키는 도구를 말해요. 주로 더운 여름에 사용되며 공기가 탁한 곳에서 공기순환용으로 사용되기도 해요. 선풍기를 켜면 전동기에 연결된 프로펠러가 돌아가면서 프로펠러 앞쪽의 기압이 낮아지게 돼요. 기압이 낮아진 프로펠러 쪽으로 선풍기 주변의 공기가 계속 움직여요. 이 과정이 반복되면서 계속 바람을 만들어내요.
선풍기의 전동기 축이 돌아가는 속도에 따라 프로펠러가 돌아가는 속도가 달라져 공기를 밀어내는 힘이 달라지므로 선풍기 바람의 세기를 조절할 수 있어요. 평가 정리 함께 풀어봐요. 선풍기는 무엇을 이용하여 날개를 회전시킬까요? 1번 에어컨, 2번 공기, 3번 전동기, 4번 스위치. 정답은 3번 전동기입니다. 다음 빈칸 안에 들어갈 공통된 말을 적어보세요. 정답은 기압입니다. 창의 문제. 과일을 따라 미로를 빠져나가 보아요. 과일의 순서에 맞게 미로를 빠져나가며 선을 표시해 보아요. 정답은